인테리어 현장에 왔어요. 복층 공사하는 현장이고 수도와 하수구 진행을 할 것입니다. 하수구를 연장 작업을 하고 있습니다. 기울기를 높게 하고 반세드를 박아줘요. 짱짱하죠? 석고 피스를 박아주는 게 좋아요. 짱짱합니다. DRF 구조입니다. 물이 새는 거를 이제 방지를 해주는 건데 뚜껑을 열고 뚜껑 넣고 마킹 넣고 뚜껑을 꽂고 쪼고 이렇게 꽂고 높이 조절해서 들어갈 거예요. 수도 내리는 작업을 진행 중입니다. 여기 구멍으로 이제 온수기 호수랑 수도를 내릴 예정이고요. 밸브들을 만들었고 샤워부스에 수도, 세탁기, 싱크대, 하수구는 올렸습니다. 지나갈 건데 홀수로 뚫어볼게요. 샤워부스, 세탁기, 싱크대, 피트랩까지 연결했고요. 물 틀어보고 마감하겠습니다. 틈새에서 물 새는지 이쪽으로 해서 물 새는 곳 없이 마감을 했습니다.